먹고 니 먹고 어떻게 받아줘야 돼요? 근데 된 거예요? 머리부터 먹냐고 꼬리부터 먹냐고. 아 그럼 왜 그렇게 말해요? 너무 젊어 보이려는 것 같잖아. 아니 있잖아 뭐 하는 거야 이거? 이 콘텐츠 이름이 먹고야. 아 그래요? 괜찮아. 이런 솔직한 반응 너무 좋아. 먹고가 네 머리부터 먹냐고 꼬리부터 먹냐고. 누가 지었어요? 카메라 보고 얘기해줘. 누가 지었어요? 그리고 그것도 얘기해줘요. 머리냐 꼬리냐. 저는 보통 머리부터 먹어요. 아 알았어. 자 먹어라. 우리 매번 붕어빵을 먹거든. 아, 이유가 있어. 맞춰봐. 나 지금 익투스밖에 생각 안 나는데. 이투스가 뭐야? 그 크리스천 마크 있잖아요. 그 뭐야? 아 이걸 모른다고? 그 요즘 거야? 아니 아니, 아니. 아니. 뭐지? 익투스 몰라요? 신학교에서 배웠어? 교수님들이 알려주진 않았던. 저도 교회에서 들었어요. 그치. 나 신학교에서 안 배웠어. 아닌가? 알려주셨던 것 같기도 하고. 맞아요? 이거 나와도 되는 거야? 요즘 뭐 고민 있는 거 있어? 요즘 하나님과의 관계는 어때? 너는 어때? 민정아, 그래서 정식 전도사가 된 소감이 어때? 아니 근데 진짜 어쨌든 신학생일 때부터 뭔가를 이렇게 자꾸 시켜주셨으니까 엄청난 막 변화가 있는 것 같진 않거든요. 근데 어쨌든 다른 부서에 갔고 근데 이게 청소년부 떠나는 게 너무 힘들었어요. 청소년부를 떠난 게? 아, 교사로 있었어. 교사로 있었는데 아이고 교사로 있다가 어쨌든 다른 부서를 가니까 앞에서 막 인사하고 전도사님 되신다 막 이렇게 얘기해 주시고 하는데 진짜 너무 힘든 거예요. 약간 7년 있었거든요. 청소년부에서만. 그리고 애초에 비전이 청소년부에 있다 보니까 또 막 작년에 막 제주도 단기선교 애들이랑 같이 갔다 오고 이러면서 애들을 성장하는 모습을 보고 막 이랬다 보니까 진짜 계속 울었어요. 막 앞에서 애들 앞에서도 막 울고 이제 신입생 애들도 많이 올랐거든요. 이번에 중1 애들이 그 애들이랑 막 같이 있는 줄 알았는데 유아부를 가게 됐으니까 애들이랑 기도회도 했어요. 너무 또 눈물이 막 나니까 너무 힘들어가지고 아니, 같은 어쨌든 교회여도 그게 좀 굉장히 다르더라고요. 약간 어쨌든 이제 이 친구들이랑 같이 예배를 못 드리니까 근데 가고 나서 이제 애들은 애들이고 청소년부 애들은 너무 힘들었고 갔는데 애들은 또 너무 귀여우니까 금방 잊혀지고? 진짜 힘들었던 것 같아요. 약간 이 부서를 떠난다는 것 자체가. 근데 그거를 보면서 나중에 교회 떠날 때 어떻게 떠나지? 막 그러니까 이 생각부터 드는 거예요. 그래서 그게 진짜 솔직히 사역자들한테 참 힘든 부분 중에 하나야. 그게 어느 누군가는 내가 선택해서 그 방향을 찾아서 이렇게 교회를 떠나는 경우도 있지만 우리는 어쨌든 진짜 사역자다 보니까 하나님이 때로는 보내심의 사인이 딱 떨어지는 순간이 있는데 그 사인이 딱 떨어졌을 때 어떻게 순종해야 되는데 근데 지금 민정이는 몇 년이야 그 세월이? 몇 년이야? 진짜? 거의 초등학교 2학년 때부터 다녔으니까. 그래 초등학교 2학년? 근데 거기를 사역하다가 예를 들어 이제 다른 보내심이 있다면 너무 힘들 것 같아. 나도 그게 너무 힘들었지. 이전 교회 사역하는 곳에서 옮길 때 뼈를 깎는 고통이라고 해야 되는 거 어떻게 표현해야 되는지 모르겠어. 쉽지 않은 거야. 근데 어떡하냐. 그러니까 우리의 훈련이라는 게 우리가 가는 길이라는 게 그런 거야. 하나님이 가라면 가야 되는 거고. 그 알잖아. 사역자들이 항상 가지고 가야 되는 세 가지 지침. 항상 말씀을 전할 준비. 그리고 죽을 준비. 그리고 떠날 준비. 이게 있어야 되잖아. 그러니까
나도 그때 그때 그 교회 떠날 때 아침에 이제 집을 나설 때부터 계속 마음을 먹었던 게 계속 그 마인드 컨트롤하는 거야. 덤덤하자. 그러니까 덤덤하게 가자. 덤덤하자. 계속 마인드 컨트롤해. 그래서 진짜 밝게 떠나자 하고 이제 아침에 딱 가가지고 이제 항상 앞에서 찬양 인도를 했어야 되는데 맨 뒤에서 이제 찬양하고 이제 그때까지 잘 이제 마음 지키다가 이제 앞에 나가서 인사를 딱 하는데 자 이제 우리 딱 하는데 나랑 진짜 오래 합을 맞췄던 반주자가 하필 그때 반주를 싹 깔아버린 거야. 하는데 뻥 못 참아. 그래가지고 나가면서 울었어. 앞으로 나가면서 그냥 막 오열 그 앞에서 막 손수건 이렇게 딱 손수건에 얼굴 쳐박고 오열 들썩. 그 나는 그때 이후로 우리 교회에도 본목사님이 이제 다른 교회로 사임하셔서 가셨어. 근데 나는 그 마음을 너무나도 이제 떠나는 사역자들의 마음이 뭔지 알겠으니까 그래가지고 그래서 일부러 이번 명절에도 그 목사님한테 김정 목사님한테 전화했어. 그렇게 안에서 이렇게 연락을 해주고 이렇게 해주잖아. 너무 고맙다. 왜냐면 나간 입장에서는 조심스러워서 안에 전화 못해. 그쵸. 연락 못해 이렇게. 내가 봤을 때 민정이도 나중에 떠날 때 쉽지 않을 거야. 저는 집에서 나갈 때부터 울 것 같아. 아니 근데 왜 중고등부에 대한 비전이 있는 거예요? 저 처음에 이제 신학교 가야겠다 이 생각 들고 이제 청년부 목사님이 어쨌든 신학을 하기도 갔고 하나님이 부르심이 있다고 하니 어떤 대상으로 사역을 해야 되는지 앞으로 이거를 기도해 보라고 하셨거든요. 그래서 계속 기도했어. 어떤 대상으로 사역을 해야 될까요? 했는데 처음 딱 신학교 가면서 신학해야겠다 했을 때부터 들었던 마음이 저는 혼자 교회를 다니니까 근데 저희 교회가 저 중고등학교 때까지만 해도 다 부모님 같이 다니는 사람들이고 다 모태신앙이고 저만 이제 혼자 다니고 막 이랬었는데 청년부 가니까 중고청 이때 있을 때 같이 있던 사람이 없는 거예요. 오히려 모태신앙들이 청년들 되면 안 오고 청년부 되면 안 오고 다니더라도 약간 뜨겁지 않고 뭔가 이 사모하는 마음이 뜨겁지 않고 이런 모습을 너무 많이 보다 보니까 근데 저는 이제 제 생각에는 물론 아동부도 다 즐거웠지만 청소년부 때 언니 오빠들이랑 같이 신앙생활하고 막 이런 게 너무 즐거웠다 보니까 청소년 때 좀 교회에 사모하는 마음이 있고 좀 하나님 만났으면 좋겠다 약간 이 생각이 들어가지고 청소년부의 비전이 있다고 이렇게 얘기를 하는 거고 작년 제주도 성도를 갔을 때 어쨌든 청소년 시기 청년들 약간 이때가 좀 마음이 가가지고 근데 이제 엄청 청소년 때부터 같이 봤던 오빠랑 이제 모태신앙인 오빠랑 진짜 맨날 막 투덜거리는 교회 일은 열심히 하는데 엄청 투덜거리고 가끔 막 좀 너무 챙겨주고 싶은 약간 동생이 있는데 성교 갔을 때 너무 변해 있는 거예요. 그래서 가기 전에 약간 발대식 같은 거 하면서 왜 이 성교를 가게 됐는지 막 이런 걸 얘기를 하는데 말하는 게 진짜 너무 이제 옛날에 내가 알던 오빠랑 너무 다르니까 거기서 막 진짜 울 뻔했어요. 약간 주책이긴 한데 앞에서 막 들으면서 뭔지 알아 근데. 울 뻔했어. 그리고 가서도 단기성교 가서도 진짜 밤마다 이제 나눔을 했거든요. 오늘 어떤 은혜를 받았는지 오늘 어땠는지 막 이런 거 나눔을 했는데 그 동생이 말하는 거 듣고 말하는 게 너무 이제 너무 제가 은혜를 받아가지고
거기선 그냥 울었어요. 진짜 그냥 막 울었어. 근데 그러면서 약간 주신 마음이 제가 속으로 오히려 약간 저급해하고 있었거든요. 저들이 약간 하나님 빨리 만나고 하나님을 더 의지했으면 좋겠다 약간 이랬으면 그거를 이렇게 조급한 마음을 하나님이 약간 내가 일하고 있으니까 너는 그냥 너 할 일 해 약간 너가 해야 되는 일을 해 약간 이렇게 주시는 것 같아가지고 진짜 사역해야겠다 약간 저들 옆에서 계속 뭔가 도움을 주고 내가 할 수 있는 걸 해야겠다라는 마음이 너무 이렇게 확 들어가지고 그러니까 우리 그것 때문에 사역하는 거야. 그러니까 그 맛에 하는 거야. 그게 그러니까 빈무원하면 너무 좋지만 맞아. 이제 빈무원하지 않은 가운데 우리가 하다가 이제 그것을 딱 마주했을 때 그런 하나님을 만나는 어떤 경험들 그런 것들이 이제 막 간증이 이제 나올 때 사람들이 보기에는 서로 아무 상관 없는데 그 간증을 듣고 우리가 막 너무 하나님 앞에 감사해가지고 맞아. 이게 세상과 다른 우리만의 차이점이지. 우리도 사람이다 보니까 사역자로서 사람이다 보니까 조급함이 있고 우리가 생각하는 때와 시기가 있다 보니까 맞아. 우리는 사실 그것 때문에 힘든 건데 이제 하나님의 때에 하나님이 일을 하시는 것을 딱 목격을 하고 이제 하다 보면 이제 터지는 거지 이제 하나님 앞에. 친구들은 다 어디로 갔을까요? 다 교회를 떠났으려나? 보통 그런 것 같아. 진짜 저희 초등학교 애들이 진짜 많이 왔거든요. 근처기도 하니까. 근데 남자애들은 중학교 올라가면서부터 거의 안 나왔고. 그러니까 지금 다음 세대 어쨌든 지도자들도 마찬가지고 그리고 다음 세대 학부모님들도 마찬가지고 정말 경각심을 가지고 아이들을 대하고 양육을 해야 되는데 신앙적인 부분에 있어서는 또 영적인 부분에 있어서는 왜냐면 이 아이들이 지금 어쨌든 기독교 집안에서 태어났고 부모님이 교회 가라고 해서 가고는 있지만 청년의 때가 돼서도 그 자리를 지키고 있을 거라는 보장이 없는데 지금 시대가 그렇다라는 거야. 일단은 우선적으로 이 아이에게 장착시켜주고 싶은 어떤 그런 것들이 어떤 신앙이 아니라 가장 먼저는 일단은 세상 것 세상에서 안정적으로 자리 잡을 수 있는 그런 환경과 상황을 먼저 조성해 줘야 된다는 게 그게 최고 우선의 가치가 되어 있다 보니까 순서가 뒤바뀐 거야. 신앙 다음에 그게 돼야 되는 거야. 그러니까 그게 완전히 뭐 이렇게 그것은 무시해도 된다. 그거는 그런 차원은 아니지만 함께 병행이 되되 우선순위라는 게 있는데 우선순위의 순위가 그러니까 바뀌어 있다라는 거지. 그러니까 일단은 학생의 때에는 미래를 위해서 잘 준비하고 공부하고 해서 얘가 어느 정도 세상을 잘 안정적으로 살아갈 수 있는 기반이 마련되면 어쨌든 지금 교회 나오고 있으니까 주일날 예배 드리고 있잖아. 당연히 그러니까 이 아이가 청년이 돼도 교회를 잘 나갈 거라고 생각을 하지만 근데 이제 이 부모님들의 생각이 확 바뀌게 되는 시점이 있어. 언제냐면 그 학부모님들이 이제 나이가 어느 정도 이제 많이 들었을 때 비로소 그제서야 깨달아. 왜냐하면 점점 나이가 들고 이제 어떤 육신의 능력도 한계가 오고 이러다 보니까 점점 이제 이 생애가 이 마지막이 가까워 오고 있음을 점점 실감하는 때에 그제서야 비로소 내가 내 자식에게 물려줬어야 하는 최고의 가치가 무엇이었는가를 그때서야 비로소 실감하게 되고 정말 절실하게 깨닫는 거지. 근데 이미 딱 그때를 딱 봤을 때 이미 어른이 되고 혹은 결혼을 해서 가정을 이뤘는데 신앙생활을 잘 안 해. 아니면 결혼해서 가정을 이뤘는데도 교회를 잘 안 나가. 아니면 뭐 교회는 나가지만 정말 썬데이 크리스천이 됐다든지 종교 생활하는 그 정도 수준에 불과한 어떤 그 정도에 머물러 있어. 그러니까 이제 이제 나이 때가 되면 잔소리를 많이 하는 그 잔소리가
뭐를 많이 하냐면 신앙적인 거 관련해서 이제 그제서야 비로소 잔소리를 많이 해. 뭐 해야 된다, 뭐 말씀 읽거나 교회 나가야 된다, 예배해야 된다, 기도해야 된다, 주님 가까이 해야 된다. 그제서야 가르치지만 사실 그게 이제 너무 시간이 훗날 많이 지나 버려서 이미 그게 믿음이라는 게 들어가기에 너무나도 딱딱하게 굳어져 버린 그 심령 상태가 돼 버리면 그것을 다시 정말 복음이 그 안에 잘 올바르게 심겨지기에 너무나도 이제 어려운 지경까지 와 버렸을 때 그거를 깨달았을 때는 너무 늦어버렸을 때도 많은 거지. 그러니까